이번 시간에는 2차 방정식의 판별식에 대해서 설명해 드리도록 하겠습니다. 2차 방정식의 판별식은 2차 방정식에서 근의 수와 성질을 결정하는 값으로 판별식의 값에 따라 근의 성질이 달라집니다. 개수가 실수인 2차 방정식 ax제곱 플러스 bx 플러스 c는 0에서 b제곱 마이너스 4c라고 할 때 판별식이 0보다 크면 서로 다른 두 실근을 가지고, 판별식이 0이면 등근 즉 하나의 실근을 가지고, 판별식이 0보다 작으면 서로 다른 두 허근을 가집니다. 이렇게 2차 방정식의 판별식을 아는 것은 방정식의 근의 성질을 쉽게 이해하고 분석하는 데 유용합니다.